Please click subscribe and click ring to get new videos. បាទកាលពីម្សិលមិញខ្ញុំអានសៀវភៅរឿងគុកគ្មានអាគារដែលផ្អែកលើជីវិតពិតរបស់លោកសាស្ត្រាចារ្យគីមះកុយដល់ត្រង់នេះបាទពួកយើងខំស្រោតដំណើរក្នុងល្បឿនដែលលឿនបំផុតពីជំរំមកដល់ជើងភ្នំមានចម្ងាយប្រហែលជិត4គីឡូម៉ែត្រពួកយើងដើរតែមួយរយៈពេលជិត1ម៉ោងប៉ុណ្ណោះពួកយើងខំដើរបានមកគៀកនឹងជើងភ្នំទៅងងឹតមែនទែនពេលនោះសុធន់បានប្រាប់ឲ្យអ្នកអាទិត្យឈប់សម្រាកសិនដើម្បីរៀបចំរកកន្លែងដេកឃើញអ្នកទាំងអស់គ្នារកកន្លែងបានស្រួលបួលហើយសុធន់បានហៅយុវជនដែលមកពីសហករណ៍ផ្សេងៗនោះមកនិយាយដើម្បីឲ្យបានយល់ចិត្តគ្នានិងឲ្យដឹងពីគោលបំណងរបស់គាត់ហើយតទៅនេះគឺជាវគ្គបន្តឥឡូវនេះខ្ញុំសូមហៅអ្នកទាំងអស់គ្នាថាប្អូនចុះពីព្រោះបងឃើញសាច់ឈាមដូចជាមិនចាស់ជាងបងទេដំបូងបងអស់បងសូមស្គាល់ប្អូនប្អូនទាំងអស់គ្នាសិនខ្ញុំឈ្មោះទៅតឯម្នាក់នេះឈ្មោះហួតម្នាក់បន្ទាប់នេះឈ្មោះគៀនហើយម្នាក់ចុងក្រោយគេឈ្មោះអៀងពួកយើងទាំង4នាក់នេះមកពីសហករតាមុំពួកខ្ញុំមកធ្វើចំការនៅសមរភូមិមុខព្រៃខ្លក់នេះឯងពួកខ្ញុំត្រូវពួកយោធាខាងពេលយប់គៀចេញពីចំការដោយពួកបងជាយ៉ាងដែរដល់ពេលពួកយោធាខាងបច្ចិមមកបាញ់នៅភ្នំក្រពើ2ពួកខ្ញុំមិនស្គាល់ផ្លូវក៏ចេះតែដើរតាមបងហួតគឺបងម្នាក់ដែលនិយាយនឹងបងឯងនៅលើភ្នំនោះអីចុះប្អូនម្នាក់ទៀតខាងនោះមិនមែនមកជាមួយប្អូនទាំង4នាក់ទេអីខ្ញុំឈ្មោះសេនបាទមកពីសហករណ៍អូសង្កែឃើញពួកបងមានចិត្តក្លាហាននិងហ៊ានប្រថុយផ្សងព្រេងទៅប្រទេសថៃសំខាន់ទៅទៀតខ្ញុំបានឃើញបងដូចជាដឹងផ្លូវច្បាស់ជាងគេខ្ញុំក៏សម្រេចចិត្តដើរតាមបងរហូតមកជាការមួយប្រសាណាស់ដែលបងប្អូនមានសេចក្តីទុកចិត្តលើរូបខ្ញុំប៉ុន្តែមុននឹងយើងរួមដំណើរជាមួយគ្នាបងសុំធ្វើសំណូមពរខ្លះគឺទី1យើងត្រូវចេះស្រឡាញ់គ្នារួបរួមជាធ្លុងមួយកំបែកបាក់គ្នាទី2ពិសេសមិនត្រូវក្បត់គ្នាដាច់ខាតទី3ភ្នំនេះជាកន្លែងរបស់អ្នកសច្ចំដូច្នេះត្រូវកាន់ត្រណមគឺកុំជេរកុំកុហកនិងសម្លាប់សត្វក្នុងព្រៃនេះបើចង់បានសត្វអ្វីត្រូវតែហាមាត់សុំអស់លោកដែលរក្សាព្រៃនេះសិនទី4ខ្ញុំជាអ្នកនាំផ្លូវអ្នកទាំងអស់គ្នាបងប្អូនទាំងអស់មិនយល់ស្របទេសូមប្រាប់បងតាមត្រង់ចុះបងមិនអាក់អន់ចិត្តអ្វីឡើយហើយដល់ព្រឹកឡើងបងប្អូនអាចបែកផ្លូវពីពួកបងក៏បានដែរនេះជាសិទ្ធិរបស់បងប្អូនទាំងអស់គ្នាទេណាពេលនោះទាំងអស់គ្នាបានឆ្លើយយ៉ាងព្រមគ្រប់ខដែលសុធន់បានស្នើបន្ទាប់មកសុធន់ក៏រំសាយអង្គប្រជុំហើយប្រាប់ឲ្យអ្នកទាំងអស់គ្នាទៅរកកន្លែងដេករៀងៗខ្លួនពេលចូលនិត្រាសុធន់បានពិចារណាថាឥឡូវថ្ងៃនេះទី31ខែធ្នូ1978ទៅហើយហើយអាត្មាអញនៅឯភូមិចំការស្ទឹងនៅឡើយតើអាត្មាអញត្រូវប្រាប់ពេលប្រមាណថ្ងៃទៀតទើបបានទៅដល់ស្រុកសៀមសុធន់បានគិតពីនេះពីនោះនឹកគិតទៅដល់ប្រពន្ធកូនដែលនៅឯភូមិខាងក្រោយមិនដឹងបានសេចក្តីសុខឬទុក្ខយ៉ាងណាទេតាមសម្ដីពួកឆ្លោកខាងពាយប់បានប្រាប់តាញៀនថានៅឯសហករខាងក្រោយពួកប្រចាំបានចាប់ប្រមូលគ្រួសារអ្នកដែលរត់ចេញពីចំការតាក់ស្និមយកទៅទុកមួយកណ្ដប់ហើយគិតដល់ចំណុចនេះបេះដូងរបស់គាត់ហាក់ដូចជាស្រយ៉ង់អូលណែននឹងក្រំគ្រាហួសប្រមាណទីបំផុតគាត់និយាយរអ៊ូម្នាក់ឯងថាអូនមាលីកាយបងមិនអាចវិលត្រឡប់ទៅជួបអូននិងកូនបានទេបងត្រូវតែទៅមុខតទៅទៀតហើយអូនបើបងត្រឡប់ទៅហើយបានជួបអូននិងកូនយើងនោះគឺជាការល្អប្រសើរបំផុតទោះជាយើងបានស្លាប់ជាមួយគ្នាក៏យើងបិទភ្នែកជិតដែរ
แต่การปิดเจสไดคือบ้าเจียเก้าสับประมุนเปียรอยให้ดับบอมันอายรถรุ่ยผิดปุโยเทียดันเอาเปียปิงไพรหนุ่มไล่เปียหนุ่มไล่ดับบอมเต้าแต่สลับดาวมันบานจูบมุกโอนหนึ่งโกนอย่างเต้แฮนนี่หายเติบบอมสำราจัดโยกาบซองเปล่งด้าเลือกน้องหนุ่มดับบอมมันฉลองกัดกาด้าเลือกน้องหนุ่มนี่มวยสัปดาห์มาให้บอมมันสังคมหกสับเปียรอยได้ถ้าบอไอ้รถรุ่ยปีรบบอไปซ้ายขมายกระห้องนี่บานบองโยธาเอาแต่ชีวิตยืงนกวงวงไงกล้าวยืงหนึ่งอายเมียนสังคมจูบเคลียวิ่งเหมือนขานอย่างนั้นก็ดาวก็บองเราสมโตโอนได้เพราะอดปีบองเต๋อโอนเต๋อจะตัวเพี้ยระเมื่อไทยจะสาโกนยืงดาวลุมบะมันในไอ้ปีดามอเมริกนี่เนียนบองจีเนจุยสมราดอลโอนแต่ไอ้เหล่านี้โอนประกาศจีล่วงขนองอเมริกตุกดอดงอนนี่ให้โดยเฉพาะไอ้มาดองมาดองอารามระบบบองตายตายสมัยเคยโอนหายขนองมหาสมบทตุกนี่หนึ่งสายหาโรคบองเอาช่วยโอนแต่ขมีนจำลาปีบองซะสะทวนนึกเคยปีตุกลำบากระบบเพริเยียขลังเป๊กกัดอูลนายขนองตรุ่งติดเพลงกระมิลเจนมาดอยมินดังครูนตีมพอดกัดดอนงามทมหายคำบากเพลงสำลังมือพกายกระเปอร์ดาเรียอย่างขปัวหรือเมกหายอาจปรับกระถาเปลจิตรมลงอัตรีหายสุทวนคำประมูลอารำอ่อยสงับมักวิ้งตีบมพอดก็สำเร็จมันเปรย์รงเยวนากบายมัดโอมันดาสุทนอ่อยพิญญาดังครุ่นหลังสุทนคิดของเจ็ดขาตาปียุบมิ่งชมเด็กเลาะปิดมาม่านตอเนาะสุทนเงือบหลังปวดครุ่นหนึ่งรนเลอะได้เจิงให้เลนมัดถาไงนี่เจ็ดไงโจชนามทำไมให้ตาปวดยืงคือเจ็ดไงตีมวยแม่กระลาชนามมาปันผมบุญร้อยเจ็ดสับผมบุญให้อย่างไรนะกับปวดยืงมันร้องมาดอยชนามทำไมนี่ได้นะเป็นนู้กิมเอลเตอร์เคยสุดทนโดยเชี่ยมนุษย์เมียนสกเดย์สังคมขนมจัดนะกัดใส่ปรับครุบครุบเขี่ยเอาเงือบลางดำใบเรียบจำเจนดำหนาเอาบานมุ่นไทยเรียพี่เพราะกัดคลายปูโยเทียขมายกระห้องด้ามาจูบหนึ่งน้ำเอาเมียกระสนะเป็นนู้กัดปรับเอาจังอ้อเขี่ยล้างตะเลือกับปูพนมเชี่ยมันตอนปูยืงฉับล้างพนมปีประลุ่มสร้างสร้างเป็นนู้ยืงมือขืนพนมเนาขมาวสตุ้งนลายปูยืงลางพนมจังปูปิมปูเปิมหายมะเนะมะเนะคำสนอมสำหรับจึงหายบานสราบมพดดำใบเจียเวียงการลันโซตะชงายปูยืงวีลางพนมบานกันละเมาเตอเปรอาทิตจับเรียยืงสำลังมือตะกุมปูพนมเคยนกวาสันลำหายจุมเรียพนมก็เหมือนเซาเตเป็นมานได้มวยทิศยืงมันเคยมีสนามเชิงมนุษย์สลับล้างตามจุ่มเรียวพนมนิติดปู่ยืงคำสระเวสระว่าล้างเตียงเพลินทอดประคลายจูบปู่โยเทียดันเอาหลบบาสตามจังแก่พนมหรือเอาเลิกกับปู่พนมตรังตะไลหน้ามุ้ยได้ยืงเมื่อปู่เวียเหมือนบ้านเคยมุนตามจุ่มเรียวพนมกันไหลคลาเมียนโกนเชิญยึกเอชกะจะให้เธอเอายืงปีบาเวียหลังนะปุ่ปรอปรอเมียนกำลังเปลี่ยงไอ้ล้างบานระหะปุ่ปุ่ใส่ใส่แต่งใบเนี่ยเมียนกาปีบาขนมกาจับซัวตาองตามว่าแต่อย่างนั้นก็ดาวกับปุ่เนียงนั่งแต่ซูโปรกรานโนนิลขนมกาสระเวสระวาล้างได้เมียงตีดปุ่บรอกบานช่วยโอ้ตีนได้นรีแต่งใบเนี่ยนั่งกันไล่ดาปีบาปีบานุระเลิกปู่ยืงคำลาดาวสกเดย์ต่อสู้หนึ่งสกเดย์กลาหานบมพดปู่ยืงมันจำนายเปลปิ้งมือปรึกเติบมันล้างมาดอลกับปูลพนมมาดอลจำนายกับปูลพนมขปัวหนึ่งเรียบสมาปู่ยืงนำเขียชอบสำราหนึ่งดำบ่บ่ตัวตัวเตียนในตรองกันไหลนี้ยังดังท่าเหม็นเนยช่างปีกันไหลแต่ปู่ยืงเจาะเติบภูมิจำกาสตึงนุ่มประมาณที่เพราะกันไรนี้ยืงนำมือเคยเตะสุพิบทางกล่าวหนึ่งพนมแอนนี่โดยการปิดไงตีสามเซฟทนูหนูได้นกเปลกับปงดำบ่บ่สตวนกระเลงมือตะตื้อขางเจิงเกิดโรคมือภูมิไพรสวายคือภูมิทานแต่ครูซาบอกกัดรอนเอาต
แต่สุดทนมันอาจเมื่อเคยเดประภูมินุ่นในช้ายปิตินิเปกกันเมื่อเคยแต่ดองไปเชอร์ขมาสตุ้งจับหนึ่งเจิงเมคิวสังัดปนอแต่ตัวจีอย่างนากระดาวก็กันเราแต่อายสมาร์ตดังตื้อได้โกนประปนระบอกกวาดเราตรองนานุได้เป็นสำลังเมื่อเคยกันไล่เพริเยโกนหนึ่งอปุกกัดสนะเราหายกันในเยขนมแบดงเราเครื่องกรำถาโอนสำลังหนึ่งโกนดอกกำสัตย์จังใบบองสมเลียโอนหนึ่งโกนเสนาบบองหรือปุกเมียนสมนางมันสลับของกาบสองเพลงเลยนี่เต๋บองหนึ่งวิลมาโรโอนหนึ่งโกนดอกกำสัตย์หรือบองวิ่งเหมือนคานมวยเตี้ยโลกปุกจะตีกระรบโกนกระรบเลียปีชุ่มง่ายโกนมันบานเราท้ายระซาปุกโดยเปิลมุนเต๋แต่บะเมียนสมนางโกนหนึ่งวิลมาวิ่งหายตอบสนองสองคุณปุกจะกล่าวหายโอนโอนหนึ่งอ๋อเขี่ยบองสมโตปรเปิลนี่บองเขี่ยโอกาบานปรับโอนโอนปิดตื้อดาวดาบองเตารถนเปิลนี่เต้ต่อเต้าขนมประมาณไงตีนี้บาเวสนาบองละอ๋อบองอาชลองต่อดาวสกสิมบองโรคมัตชิวบ่ายช่วยโอนโอนเหมือนคานตีบมพัดสะท้อนเลือกไดเลียเตียงสระยัดสระยังขนมเบ็ดโดลีฮายลีฮายลีฮายเนี่ยต้องอ๋อเขี่ยเนาไอบานสกจ๊อต้นต้นหนึ่งใดได้เลิกเลียกลัวซาหนึ่งเงียตึกในกัดก่อโฮใจมาดอยไอไอเพื่อไอกัดจกจับปึ๊บซาขนมแบดโดปนเปย์คณะวิบานตัวตัวเตียนบบอรวยหายสุทนปรับเอาเนี่ยต้องออกเนียบรรทอนดนาตะมุกตีดสุทนบันนำเพลวในไอตีดได้ดาพองหนึ่งสำลังเมื่อดวงพระติดพองนอเลิกนองนุ่มจวนกันแรงคละยังเคยเพลวตัวฮะโดยจีเมียนมนุษย์ดาวตัวเมาส์เหมือนดักจวนกันไรคะเมียนตุ่มโนโดยด้านเชิงตุ่มเรย์ดาวตัวเมาส์ทัวเอาเพลาโค้งหายจวนกันไรคะเมียนเปรย์สบาดกระเตียดฟองปอนซอนดาวบรรทบสุดทนกัดเมียนควายมวยตกสำรับกับชกาตรายเพลาดำใบช่วยสำรู้ดาวเนตดาวปีกรอยยังดาวบางประหารประมาณใบกิโลเมตรจับปีกันไรหกบ่บ่รวมไปนู่นเพลาดาสรูดาสับแต่หมอกตลหนึ่งไปดาวอย่างกระแป้งไปหมุกเยื่อสะท้อนคำเปียไปอย่างครั้งแต่มันอาจบกทุ่มเละไปเปล่านี่บานไรสะท้อนฮาวโอนซนเอาจุยสกาเตียนแล้วแต่มันอาจตุ่มลุกไปดาวนี่บานสะท้อนถอยกล่าวคำโรคเมื่อเจาะทำไมดำไปรู้ตะมุกไอรุ่ยแต่ขมิ้นเพลาหนาเซียงอาจตกบานซะสุทนพิจารณาถ้าตาธรรมอันเธออย่างไม่นับเป็นตลตมไรนี่นามุ้ยเป็นนี้ก็จิตยุบหายนับเป็นได้สุทนกับปงตาบิบาเจนุสับตะเมียนสำเร็งมุ้ยทะเลาะกับใบสุทนประหารพรำแม่เป็นนอหรือโซคุปสุทนเงี้ยเมื่อติดตามสำเร็งเถื่อนุเกิดเคยสัตว์ตัวเตี้ยมุ้ยอย่างสะอาดรัดไตรตะกรายวิ่งหายสัตว์ตัวเตี้ยนี่มันกิจโจดกนองกุมโปนไตรทางช่วยได้บัดเต๋อเป็นนุบอนสันมันเลินมัดจมสัตว์ตัวเตี้ยนี่ไม่ก็มาดอลกุมปูลพนมได้หนอตามจ้างจ้างในเยธาสัตว์ตัวเตี้ยมันได้เมียนมาเลยกุมปูลพนมกบเต้โอนไอ้เยนี่เตาไอ้โอนไอ้เยนี่เตาไอ้กาปิดสัตว์ตัวเตี้ยเนาแต่ตามไปรบบ่หนึ่งเนาตามเวียนสมาวปนไอ้มาอีจังยำยอให้สะท้อนในเยเป็นวัสุทนโยธาประหารเมียนวัฏสะสิทธนามุยมาช่วยนำเพลาปวกกระไรสุทนมินเยไว้ตั้งอ้อเกิดบานนำเนี่ยไอติสดาตามเจาะดาสัตตุตีรถโจลตนุมินใช้เป็นมานผองปวยยืงบานบกเลื่อยเปรย์ประดาวนี่ยืงดาตามบันเต็กกดเละดอลโกนประหลายมุยได้เมียนตึกโฮใจปีพนมทราโดยกินเจาะนี่เชื่อสุนางมุยหล่อนะได้ปวยยืงบานมาดอลกระไรเมียนตึกหายยืงไอ้ดำบ่บ่โฮมเราม้วนไงลิกผู้ยืงมันได้สำราเราก็ไปประลายตึกนู้นมาหยุดไงนี้จะไงตีปีแม่กระร้ามาปั้นประมวลร้อยจัดสับประมวลไม่สระละรอนะผู้ยืงรูดเรียปีประลึมแจงดำน้าเขียนบองอ่องเราไงนี้ยังดาบันเลื่อนเจียงเราไงเพราะเหมือนบานเปิดประเทศหนึ่งไปเดาหนึ่งอปสะเซิงเซิงแต่ลาเอ้ยเราตรงนี้พนมเมียนเรียงบัดตัวตื้อนิรดัยมลหายสดทวนเมียนเพลาเจริญเตี๋ยเต็กคือเต้าแต่ดาสำรอบตามเรียงพนมนี่เองสดทวนโยธากาดาตัวตามตื้อนิรดัยนี้นำเอายืดดำหนาแต่อย่างน่ากระดอยก
ก็นั่นแต่เติมจำประเทศไทยได้กูยืงดาวฉลองพนมถมนี้รู้ฉลองแต่พนมตัวโตเป็นต่อเป็นต่อเตียนแต่พนมกลางกลายนี้ฉลองเลอเหมือนเหมือนได้เรียบสมาทมตุเล่โดยพนมถมถมเป็นมนุษย์กูฉลองเลอเหมือนตัวตึงแต่ปีใบไม้เป็นน้อ ยังดาวเลือกครองพนมวิสัยโดยดาวเลือดดับบดเสียอีกอย่างใดในเปิดไงตรองหนึ่งไงเรียบเล็กยังชอบสมระโคบบ่อหนึ่งโรคกันไหลเด็กโดยสับมวยดองไงดีใบแมกกระดาษมาปั้นประมวลโดยจัดสับประมวลยังช่องพนมจานเตี้ยแต่พนมตรงนี้เมียนดานเชิงดับไรกันแต่จานลางจานหลังเลือกปีนี้ยังเคยเมียนสลาไปดอกเปียเป่งตามจันล้อตามเชื้อถมถม ต่อมาปู่เยื้องบานชลองพนมมุ้ยดำเมียนจุมเรียลเตจ้องมันเต็กมันดองเจี๊ยหัดเธอเอาปู่เยื้องสรุดดาวเจียงกันหลายมุนปู่เยื้องคำดาวมวยสุนทุ่มก็บานพดปีจุมเรียลพนมนุ่มรำไปนู้ปู่เยื้องก็บานโจมมาดาวไปสาวมุ้ยหายเอาอันเลือกคราเมียนดามเชื่อท่อมถมเมียนมาลุกตะเจ๊ะตะชึ่งตะเฉยไอ้ดามเชื่อเตียงนี่ดองเงียดจิตจิตขี้เนี่ย จะให้เธอเอาดำนาหรือว่าผู้เยื้องเหม็นกายหยิบยาวทั้งนี้เนียงโซรพีกุนไสรหรือว่าสุทวนเฮลฮอตเป้เนียงดาบอชุมเฮียนตมุกเลยรวยเป็นนุสุทวนบันปรับอ้อยโอนซ่อนดานำมุกเกมร้องหายสุทวนบันอิ้วก่อกุนไสรหนึ่งคำบันต่อดำนาตมุกตีดดาวเหม็นเฮียนบองอ่องลายแล้วเป็นเงียบผู้เยื้องบันชอบสมระตัวตัวเตียนบ่อหนึ่งเด็กในเจิงพนมนุ๊กมวยหยุบ เรื่องราวคือไงตีบุญแม่กระร้ามาปันประบุญโดยจัดสับประบุญเมย์สโลลาล้อเราไปยังเชียงดาวยังเคยตึกสินสามทะเลจับสักเชอร์นั่งสลัดเมาส์โจกจอมเปียปิ่งใดยังเชียงดาวบานประหารมือเมาปัวเยื้องบานหมอกจูบหนึ่งโอมุยดำเมียนตึกสลาช่วงหายน้ำมันโอนุปัวเยื้องบานประเจ้าเคยโกนโตมุ้ยเมียนเรียงเร็วดอสอาดประหนัดโตมนุปลาดมโบสลัก ให้รเนียบเพอปิดดามสลาเปรย์ได้เก็บบันเบ็ดกรุบมันเตะอย่างสะอาดบมพดไอจึงเจียงเว้งกีบานบังแต่มวยจุ่มเฮียงหนึ่งขังกร้อยได้ปลาสลักออบอย่างอ้อเอ็กชอตามปิดก้นขตมนุกือเยื้องมันดาเคยเมียนแบบนี้นสกอายอย่างเต้เฮ้ขี้เยื้องเมื่อก้นขตมอย่างเมื่อนสกเยื้องช่างมันดาเคยเมียนกีซังขตมสะอาดออแบบนี้สอนเลย นี่เกี่ยวกับมวยดอกจำไรหนึ่งกับรอดอกบานนะย่อมสไตล์นะบัตรเซนเมียนมาซีนทอดย่อมหนึ่งทอดตุกอ้อยบองโอนเมื่อตะไคร้กร้อยหนึ่งตุกเจียนุสาวรีเดียดพ้องสะทนนี่เย่ยี่ล้อเมนบองย่อมก็มันได้เคยโตมแบบนี้ปีมุนได้สันได้ปนสมตันสมานย่อมโยธาจิกโตมหรือบอกปุ่นเปรย์ในเกสังล้างสำหรับสำระน้องการเฟอร์ประมังนกน้องเปรย์นี่เองสะทนนี่เย่ ครั้งที่ชอบเป็นนิดปิจัยหายโกยก่อนเนาสำรักโกนโตมดอโตจระลังในเมาส์สะท้อนก็บานนำมุกเนี่ยไอเตี้ยโดยสับมวยดองปีโปรตไงนี่โกนใส่หรือว่ากวัดเมียนกำลังกับหายกระดาหายไอจำนายจำเรียลพนมก็กันแต่เตจีลมดับปู่ยืงคอมดาโดยขมิ้นบังอ๋องยังเคยเนาคางมุกยืงไปเชื่อไปเจสดังมันเต็มดองไม่ได้ดองรุ่มปีนุยังเคยไปหรือบ่เนาคางมุกยืงแต่มาดอง มาดาวตรงนี้สะท้อนเมียนกาปลุยบารมีครั้งปุยยืงเป็นนี้เราปรองประยักษ์อเมนเตนเพราะปุยยืงบานมาดาวโปรงเรียบให้กระสนะอายเมียนครุเปิลเวียดิฉันนะปุยยืงเตอแต่สกิมสกัดหนึ่งจุยเคลียร์เมื่อช่วยดำพ้องสะท้อนนี่เย่บ้าปุยยืงมาดาวสิงให้โอนเซิร์ตนี่เย่ปุยยืงดาวเกียนกุมโปรตไปขันช่วยได้นี่ รู้สอเสียตมัดซึ่งนำใบตมเมลสถานและเพียบตามมัดซึ่งขามุกพ้องหนึ่งเมลตามบันไดดองซึ่งจังสองขางตีดเมียสตึงนิชมอสตึงไอเดอร์ทุยดีสัวสุดทนยืงเหมือนเมียนแผ่นตีเมลเมียเหมือนดังจะบาดเด้แต่กาปิดคือเวียนเอาขนงจังกามซึ่งสังกายหนูไอบาเหมือนซึ่งสังกายก็จะกระบาลมุ้ยหรือบอสตึงสังกายได้นะหวย ตามเมียเมื่อเต้าตรายมาค้างหนึ่งเมื่อตามบันไดมาซึ่งเกิดด้วยเจียสงัดหล่อนะไอ้เรานี่จะเอาการหล่อปู่เยื้องเต้าแต่คำหายฉลองตัวตรายมาค้างตีดเอาบานระหัสจิตติบุพเพแต่บ่เยื้องมันประทอยฉลองตัวเป็นนิเดกคือเยื้องเต้าด้าเบาเกลียวโจตัวปูนขนมเปรย์เหมือนไง
รู้ยังจำแต่เปย์ยุบตัวยิงฉลองก็จะกาลอได้เมื่อปมปนออกเนี่ยโยยังหนาได้เมื่อเติร์ตรางกับค้างโดยจะสกัดหล่อนะบ่ยิงกลัวแต่ฉลองแต่เปย์นี่ต่างกันตั้งปนเซิร์ตนี่เย่ยลุ้มกูโยสลอปตามปนเซิร์ตได้ปนเกียนนี่เย่ยยิ่งแจ้งยิ่งเต้าเรียกซากาสเกียมสกัดของเปย์ฉลองนี้ตายบะเมียนอาสันแบบน้าตัวจุยขี้ไอพ่อนะยิงฉลองสมดาวตัวโรคดำเรียงมวยดำ ดันเอาจำไปมุกยังนี่สะท้อนจงอ้อบางหายแน่ไอเดียสำนักละอ้อปูยืนชลองสตึงป้าจำใครแม่กระร้าคือเปลนี่มันเมียนเพลียงมาละหายตึกสตึงมันเจ้าได้จะให้นำเอาเยอะไอได้ชลองบ้านอย่างงี้ประหัดดำนาทีไปเนาะปูยืนมันชลองดอตรายหมดคางได้สวัสดิ์เพียบมาดาวกราบนำเรียงเพลียงปูยืนนำเพลียงดำบ่บ่โฮบอย่างรัวร้อน แต่ของเปิลกับปงตัวเตียนบ่บ่ยังลือสโนว์กันดังโกนั่งนั่งนั่งตระดาวกระเบยมกเรียลำหนึ่งสำเร็งเคว้งเคว้งสายคิ้วขยาปลายปลำโรยไม้ปีปุ่ยยังปะเนาะเป็นนุสุทวนลันหมัดบีบัวหายปุ่ยเยอะน่าอ่อยสิ้มกับทัวร์มาเอซ่าจำจำลายดามแรงโรคเมลวงโกนึงเคว้งเคว้งรวมดังเมลสะเพียบการในจุ่มเวงตินิพอไฮโอนซอน เรายกตึกจากบรรลุเพลิงอย่างการเรียงเพียงไม่ต้องบอกมันเคยปลูกเมฆกับเวลโกตันุเต้ปนซ่อนสัวเชื่อเมื่อครบตื้อตีหายมันไอเด้จำเชื่อจ่อพิดานิสันจำหนึ่งปรับเนี่ยต้องออกเนี่ยดังเชื่อมันดังท่าเมียเป็นล้านนามเฉยซ่อไอเมียจ่อเมาก็เลื่อนเดียนคุยดีไอก็มันโจมีไอเธอไม่ ตึกดาวจะมาหายเมียเราแต่ประตูมันเต้ปลอมเมียมันสัญญาท้านำมุกในต่างออกนี่ต่อให้เราหายเมียเราตายกรุเปียสัญญาหรือเปล่าเมียเมื่อเต้าบอกโดยเจนเอาหัดอะไรสมบองสมรามติดบานเต้โอนหัวนี่เย่มันไอเด้โอนหัวเยื่อมันไอบองอองบานเตเต้ไอเหล่านี้สมโอนออกเนี่ยคัดมาคิดเชื่อมันเต้การเอาเลยดามเรียงนี่ชมเมื่อเคยโต้ปลุกไฟกระห้องเราขังไล่กูนพนม ทางมุกยืนนี่ใบขนองนั่งเมียนโต้ใบเตี้ยเราขังการกูนพนมนี่ตายแต่พวกเมียนแต่งนู้ยำเมินมันเคยซะโปรเมียนโกนเชื้อนั่งสมเอาขวบขวบบังปุ๋ยเป็นนี่จะเป็นแต่อาการเมียนกระสนะครั้งบำพอดดิฉันยังสมรายถ่าปุ๋ยเยิ้งมันอาจเนื้อตรงนี้บานเตี้ยเต้คือเยิ้งเราแต่ล้างแต่เลิกกูนพนมเนื้อขังมุกเยิ้ง นู้อ้อยบานเลื่อนจะที่บ่มพอดเพราะโกนพรมนู้เมียนโกนเชื่อละโมมเยิงเลียบังปีพเนยปูวีบานคลาได้แต่บะเมียนการจำใบเยิงอ้ายปุ้นละเลยโกนพรมนี้มวยไงเราไปยุบจำเยิงดากัดสมเดาแต่หลังพรมท่มขังมุกหนูเตียดอีเจ้าหนึ่งออกเนี้ยตามจำไอจำมา อารมณ์เนียนเนียนเป็นสถาปนิกกระบวนการจำสมสลักอำนาจสุดเพลเรื่องกุกเมียนอากีร์บอลโลกีแม่ก้อยแต่เป็นในสันบาจำไทยกร้อยหนึ่งเลยโยมอ่านจุดสถาบันต่อติดสำหรับแค่นี้สมออกคุณหนึ่งจุดเรียบเรียบ